بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ޞަލާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލާތާ ސަލާމްގަ އެކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮފް ޑިފެންސް އަލްއުސްތާޛާ މާރިޔާ އަޙްމަދު ދީދީގެ ދެކަނބަލުން، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އަބްދުﷲ ޝަމާލް، ވައިސް ޗީފް އޮފް ޑިފެންސް ފޯސް ބްރިގޭޑިއަރ ޖެނެރަލް އަބްދުއްރަޙީމް އަބްދުއްލަތީފް، ޖެނެރަލް އޮފިސަރުން، އެހެނިހެން ރޭންކްތަކުގެ އޮފިސަރުންނާ ސީނިއަރ އެންލިސްޓެޑް އޮފިސަރުން، ދިވެހިރާއްޖޭގެ އެންމެހާ އަސްކަރީން އަދި ހާޒިރުވަޑައިގެން ތިއްބެވި އިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ދިވެހި އަސްކަރިއްޔާގެ 131 ވަނަ އަހަރީ ދުވަހުގެ މި އުފާވެރި މުނާސަބަތުގަ ހިތްވަރުގަދަ ދިވެހި ސިފައިންނަށާ ސިފައިންގެ އާއިލާތަކަށް ތަހުނިޔާ ކިޔާ ހެޔޮ އެދުންތައް ފޮނުވަން. އަދި ޝަރަފްވެރިކަމާއެކު ޚިދުމަތުން ރިޓަޔަރ ކުރައްވާފައިވާ ސިފައިންނަށް ވެސް ޝުކުރުވެރިކަމާއެކު ތަހުނިޔާ ދަންނަވަން. އަދި މާތްވެގެންވާ އިސްލާމް ދީނާ ދިވެހި ޤައުމުގެ މިނިވަންކަމުގެ ދިފާޢުގަ ޖިހާދު ކުރައްވާ ޝަހީދުވި ސިފައިންނަށް ހެޔޮ ރަޙުމަތް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މިރޭ ނަމޫނާ އަސްކަރީ އިސް ޚިދުމަތްތެރިންގެ މަތިވެރި މެޑަލް ޙާޞިލް ކުރައްވާ ހަތަރު ރިޓަޔާޑް ޖެނެރަލުން އެބޭފުޅުންގެ މަޤާމުގެ ހައިސިއްޔަތުން ކޮށްދެއްވި ޚިދުމަތުގެ އަގު ވަޒަންކޮށް، ޝުކުރު ދަންނަވާ، ތަހުނިޔާވެސް ދަންނަވަން. އަދި މިރޭ މެޑަލް ޙާޞިލް ކުރައްވާ ހުރިހާ ސިފައިންނަށާ، ސިފައިންނަށް ރީތި ނަން ހޯދާ ދިނުމުގެ ލިޔުން ޙާޞިލް ކުރައްވާ ހުރިހާ ސިފައިންނަށްވެސް ތަހުނިޔާ ދަންނަވަން. ދިވެހިންގެ މި ޤައުމު މިއަދާ ހަމަޔަށް، އަޅުގަނޑުމެންނާ ހަމަޔަށް ވާރުތަވެ މިއޮތީ، މި ރާއްޖޭގެ މިނިވަންކަމުގެ ދިފާޢުގަ އެއިރެއްގަ އޮތް އަސްކަރިއްޔާއެއްގެ ފަހުލަވާނު ކުރި މިންނެތް މަސައްކަތު. ލަސްކަރު ކިޔަސް، ނުވަތަ އަސްކަރީންނޭ ކިޔަސް، އަދި ހަނގުބޭކަލުންނޭ ކިޔަސް، މިހާރުގެ މަފްހޫމްގަ އެއީ ސިފައިން އަދާކުރަމުން އައީ އެއް ދައުރެއް، ޒިންމާޔަކީ އެއް ޒިންމާއެއް. އެއީ ދިވެހި ޤައުމާ ދިވެހިންގެ މިނިވަންކަން ރައްކާތެރިކޮށް ދިފާޢުކުރުން. ބޭރުގެ އެކި ކަރަތަކުން ދިވެހިންނާ ތޮޅެން އައި އިސްތިޢުމާރީ ބާރުތަކާ ކުރިމަތިލާ، ދިވެހިންގެ މިނިވަންކަން ދިފާޢުކޮށްދިން ޤައުމީ އެތައް ބަޠަލުންގެ ނަން މި ޤައުމުގެ އެއްގަމާ ކަނޑާ ވައިގަ ނިމުމެއްނެތި ތާއަބަދަށް ޒިކުރާވަމުންދާނެ. ޝަހީދުންގެ ދުވަހުގެ ވަސްމީރު ޒިކުރާތައް އުދަވަނީ ޝަހީދުވި އަލިރަސްގެފާނުގެ މަތިވެރި ޤުރުބާނީ. ޤައުމީ ދުވަހުގެ ވިންދާ ޖޯޝުގެ ފަހަތުގަ ވަނީ އުތީމު ބޮޑުތަކުރުފާނުގެ ޤައުމީ ޖިހާދު. ހުރަވީ ދުވަހުގެ ތަރާނާތަކުގެ ބުންޒީލަޔަކީ ދިވެހިންގެ މިނިވަންކަމަށް ޤައުމިއްޔަތު އަނބުރާ ދިވެހިންނަށް ހޯދާދެއްވުމަށް ދޮންބަންޑާރައިން ކުރެއްވި ޖިހާދުގެ ވިންދު. އެ ހުރިހާ ޤައުމީ ބަޠަލުންގެ ހިތްވަރާ ފަންވަރު ލޭ ހިނގި ދިވެހި އުއްމަތުގެ މި ފަހުގެ ޖީލާ ބައްދަލުކުރީ ނަޞްރުގެ ދުވަސް. އެ ދުވަހުގެ ނަޞްރާ ނަސީބުގެ ފަހަތުގަ ވަނީ ކުޅުދުއްފުށީ ޝަހީދު ޙުސެން އާދަމާ 3 ނޮވެމްބަރުގެ އުދުވާނީ ހަމަލައިން ދިވެހި އުއްމަތް ދިފާޢުކުރުމުގަ ޖިހާދުކޮށް ޝަހީދުވި ދިވެހި ސިފައިންގެ މަތިވެރި ޤުރުބާނީ. އަދި އެދުވަހުގެ ސިފައިންގެ އިސް ލީޑަޝިޕް. ހެވިކަމުގެ މި މައިދާނުގައިވެސް އަދި ދިވެހި އަސްކަރިއްޔާގެ ކޮންމެ ގެމައެއްގައިވެސް މިދެންނެވި ފަދަ މުސްތަޤްބަލުގެ ކިތަންމެ ޤައުމީ ބަޠަލުންނެއް ތިބޭނެ. މިރޭ ހުވާ ކުރި ސިފައިން ވެސް ޚިދުމަތަށް އެ ނިކުންނަނީ ދިވެހި ޤައުމަށްޓަކާ، ދިވެހި ޤައުމުގެ މިނިވަންކަމާ ސިޔާދަތުގެ ދިފާޢުގަ އައްޑަނަޔަކަށް ވުމަށް ތައްޔާރުވެގެން. ދިވެހި އަސްކަރިއްޔާގެ ކޮންމެ ސިފައިންގެ މީހަކީ ޤައުމިއްޔަތުގެ ވިންދުގަ ޚިދުމަތަށް ނިކުމެ ހުރި މީހެއް. މިއަދުގެ ދިވެހި ސިފައިންނަކީ ވެސް ޤައުމުގެ މިނިވަންކަމާ ސިޔާދަތު ރައްކާތެރިކުރުމުގަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރުމުގަ ދެމިތިބި ބައެއް. ދުޝްމަނު މިއަދު ޤައުމާ ތޮޅެން އަންނަނީ ޣުރާބްތަކާ ބަނގަލާ ބޯޓްތަކުގަ ނާޒުވަރު ފަހަރަކު ނޫން. ޤައުމު ދިފާޢުކުރުމަށްޓަކާ މިއަދު ހަދަން ޖެހެނީ ކޯއްޓޭތަކާ، ބުރުޒުތަކާ، ކިއްލާތަކެއް ވެސް ނޫން. އަޅުވެތިކަމާ ދެކޮޅަށް 21 ވަނަ ގަރުނުގަ ބޭނުންކުރާ އެންމެ ކަށަވަރު ފަރުވާޔަކީ ސަރަހައްދީ އަދި ބައިނަލްއަޤްވާމީ ޞުލްޙަ. ދޭދޭ ޤައުމުތަކަށް ބައިނަލްއަޤްވާމީ ޖަމާޢަތްތަކާ އެކުގަ ބަދަހިކުރާ އިތުބާރު ހުރި ގާތް އެކުވެރި ގުޅުން. އެ ގުޅުމުގަ އާރުލާ ވަރަކަށް އެ ޤައުމެއްގެ ވަށާގެން ލެވޭ ދިފާޢީ ފާރުގެ ވަރި ބޯވެގެން ދާނެ. ޤައުމަށް ކުރިމަތިވާ ނުރައްކާތައް ކުޑަކުރުމުގަވެސް، އަދި އެ ނުރައްކާތައް ދުރާލާ ދެނެގަތުމުގަވެސް، ޤައުމުތަކަށް ކާމިޔާބު ލިބެނީ އެ ގުޅުން ދަމަހައްޓައިގެން. މިއަދުގެ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގަ އެއްވެސް ޤައުމަކީ އެކަހެރިވެގެން ނުވަތަ އެހެން ޤައުމުތަކާ ނުގުޅި އުޅެވޭނެ ޤައުމެއް ނޫން. އަޅުގަނޑުމެން ވެސް ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ރައްކާތެރިކުރަމުން މިއަންނަނީ އެ ގުޅުން ދަމަހައްޓައިގެން. އެ ގުޅުން ބަދަހިކުރުމަށްޓަކާ ޤާބިލު އަދި ހުޝިޔާރު އަސްކަރިއްޔާއެއް އޮތުމަކީ ވެސް އެހާމެ ބޭނުންތެރިކަމެއް. މިނިވަންކަމުގެ ކިތަންމެ ބޮޑު ޔަޤީންކަމެއް އޮތަސް، ސިފައިންނަކީ ކޮންމެ ވަގުތަކު، ކޮންމެ ފަދަ ޙާލަތަކަށް ވެސް ފުރިހަމަޔަށް ތައްޔާރުވެ، ލޯހުޅުވިފާ ތިބެން ޖެހޭ ބައެއް. ޢިލްމީ ގޮތުން ޤާބިލު އަދި އަސްކަރީ ހުނަރުވެރިކަމުގަ އެންމެ މަތީ ފަންތީގަ ގުނާލެވޭ ސިފައިން ދިވެހި އަސްކަރިއްޔާގަ މިހާރު އެބަތިބި. ދިވެހިންގެ ދިފާޢުގަ އަދި ދިވެހި ޤައުމުގެ މިނިވަންކަން ރައްކާތެރި ކުރުމުގަ ދިވެހި ސިފައިން މިހާރުވެސް އަންނަނީ ރެޔާ ދުވާލު ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަމުން. މިނިވަންކަން ނިގުޅާގަތުމަކީ ބޭރުން މެދުވެރިވާ ކަމަކަށް ވިޔަސް، ގިނަ ފަހަރަށް އެކަމުގެ ފެށުން ގުޅިފާ އޮންނަނީ ޤައުމުގެ ދާޚިލީ ހަމަޖެހުމާ. ރާއްޖޭގެ މިނިވަންކަމުގެ ތާރީޚުން ފެންނަން އޮތީ ވެސް އެ ހަގީގަތް. އަދި މިއަދު ދުނިޔޭގަ ހިނގާ ހަނގުރާމަތަކުން ފެންނަނީ ވެސް އެކަމުގެ ހެކިތައް. އަޅުގަނޑުމެން މެދުގަ ބައިބައިވުން އުފެދިދާނެ އެންމެހާ ކަންކަމުން ދުރުހެލިވެ ތިބުމަކީ ދިވެހި ސިފައިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ ކަމެއް. ވަޒީފާގެ މަސްއޫލިއްޔަތުގެ އިތުރުން ފަރުދީ ހައިސިއްޔަތުން ވެސް ސިފައިންގެ ކޮންމެ މީހެއްގެ ވެސް އެންމެ އިސް ވާޖިބަކަށް ހަދަންވީ ޞުލްޙަ މަސަލަސްކަމާ ހަމަޖެހުން ދެމެހެއްޓުމަށް މަސައްކަތްކުރުން. މުޅި ދުނިޔޭގަ ވެސް މިއަދު އޮތް އެންމެ ބޮޑު ނުރައްކަލަކީ ޒަމާނީ ޓެރަރިޒަމް. ދުރާލާ ރާވާގެން، އަދި މާ ދުރުގާ ފިލާ ތިބެގެން ހިންގާ ޓެރަރިޒަމްގެ ފިނޑި އަމަލުތަކުގެ ނުރައްކާ މުޅި ދުނިޔެއަށް މިއަދު އޮތީ ފެތުރިފަ. ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ ހިންގާ ޓެރަރިޒަމްގެ އަމަލުތަކަކީ ވެސް ކޮންމެ ގައުމަކަށް ވެސް މިއަދު ކުރިމަތިވެފާ ބޮޑު ގޮންޖެހުމެއް. ސަލާމަތީ ގޮތުން ބަލާއިރު، ރާއްޖެއަށް މިވަގުތު އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ ޓެރަރިޒަމާ ހަރުކަށި ފިކުރުގެ ނުރައްކާ. ދެ ނަން ކިޔަސް، މީ މުޅި އިންސާނިއްޔަތާ ދެކޮޅަށް އަތުކޮޅަށް ދަމާލާފަ އޮތް ކަނޑިއެއްގެ ވަރަށް ތޫނު ދެމިހިޔަ. އެކަމަށްވެސް ދިވެހި ސިފައިން ތިބީ ތައްޔާރުވެ، ފާރަވެރިވެގެން. މި ނުރައްކާތަކުން ރާއްޖެ ރައްކާތެރިކޮށްދިނުމަށް ދިވެހި ސިފައިން އަންނަނީ ދުރާލާ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. ރާއްޖެ ހިމެނޭ ކަނޑުގެ ސަރަހައްދު ބޭނުންކޮށްގެން އެކި ފަރާތްތަކުން ތަފާތު ކުށްތައް އެބަ ހިންގާ. ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ބޭނުންކޮށްގެން މަސްތުވާތަކެތީގެ ވަގު ވިޔަފާރި ހިންގަން ވެސް އެބަ މަސައްކަތް ކުރޭ. އެފަދަ އުޅަނދުތައް ރާއްޖޭގެ ސަރަހައްދަށް ވަނުމުގެ ކުރިން ނުވަތަ ރާއްޖޭގެ ސަރަހައްދަށް އެތެރެވާ ހިސާބުން ހުއްޓުވުމަށްޓަކާ، ކޯސްޓް ގާޑްގެ ދައުރު މިހާރަށްވުރެ ފުޅާކޮށް ހަރުދަނާ ކުރުން މުހިއްމު. ރާއްޖޭގެ މަސްކަނޑުތަކުން ގަވާއިދާ ޚިލާފަށް މަސްވެރިކަން ކުރުމަކީ އަބަދުވެސް ހިނގަމުން އަންނަ ކަމެއް. ރާއްޖޭގެ ސަރަހައްދުން ގަވާއިދާ ޚިލާފަށް މަސްވެރިކަން ކުރަނިކޮށް، 2019 ވަނަ އަހަރުން ފެށިގެން މިހާތަނަށް ދިވެހި ކޯސްޓް ގާޑުން ވަނީ ބޭރުގެ 64 މަސްބޯޓެއް ހިފަހައްޓާފަ. ރާއްޖޭގެ މަސްކަނޑުތައް ބެލެހެއްޓުމަށް ދިވެހި ސިފައިން މިހާރުވެސް އަންނަނީ ވަރަށް ބުރަ އަދި ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. އަދި ރާއްޖޭގެ ދެކުނުން ކަނޑުގެ އިން ކަނޑައެޅިގެން ދިޔުމާއެކު، ކޯސްޓް ގާޑުގެ ޒިންމާ އެތައް ގުނައަކަށް އިތުރުވެއްޖެ. އެއީ ސަލާމަތީ ގޮތުންނާ، އިޤްތިޞާދީ ގޮތުން، އަދި އަސްކަރީ ގޮތުން ވެސް ދިވެހި އަސްކަރިއްޔާގެ އެޅުނު އިތުރު ޒިންމާއެއް. އެ މަސައްކަތް އިތުރަށް ހަރުދަނާ ކުރުމުގެ ގޮތުން، އަންމޭންޑް އޭރިއަލް ވެހިކަލް ހޯދުމަށް ނިންމާ، އެ މަސައްކަތް މިހާރު އަންނަނީ ކުރަމުން. ސިފައިންގެ ވެލްފެއާ ކަންތައް އިތުރަށް ހަރުދަނާ ކުރުމަށް ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. މިވަގުތު ވެސް އެންމެ ބޮޑު އިސްކަމެއް މިދެނީ ސިފައިންގެ ބޯހިޔާވަހިކަމަށް. ހުޅުމާލޭގަ ހަދާ ސިފްކޯ ހިޔާ އިމާރާތުގެ މަސައްކަތް ހުއްޓިފާ ހުންނަތާ ގިނަ ދުވަސްތަކެއް ވުމަށްފަހު، އެ އިމާރާތް ނިމުމުގެ މަސައްކަތް މިހާރު އެ އަންނަނީ ކުރަމުން. ޚިދުމަތުގަ ތިއްބަވާ ސިފައިންގެ ބޯހިޔާވަހިކަމަށްޓަކާ، ހުޅުމާލޭ ފޭސް 3ގަ ވެސް 138 ޔުނިޓްގެ އިމާރާތެއް ބިނާކުރުމަށް މިހާރު ވަނީ ނިންމާފަ. އެ އިމާރާތުގެ މަސައްކަތް ވެސް އިރާދަކުރެއްވިޔާ މިހާރު ފެށޭނެ. އަދި ކަޅުތުއްކަލާ ކޮށީގަ ވެސް ސިފައިންގެ އެކޮމޮޑޭޝަންގެ ގޮތުގަ 480 މީހުންގެ ޖާގައިގެ އިމާރާތަކަށް 100 މީހުންގެ ޖާގައިގެ އިމާރާތެއް އެޅުމަށް އިރާދަކުރެއްވިޔާ މިއަހަރު ބިޑް ކުރެވޭނެ. ސަރުކާރުން މިހާރު ކުރަމުން އަންނަ ޕޭ ހާމަނައިޒޭޝަންގެ މަސައްކަތުގެ ތެރެއިން ދިވެހި ސިފައިންނާ ދިވެހި ފުލުހުންގެ މުސާރައަށް ވެސް އިރާދަކުރެއްވިޔާ ހެޔޮ ބަދަލުތަކެއް އަންނާނެ. ޕޭ ކޮމިޝަނުން މިހާރު އަންނަނީ އެކަމާ ބެހޭ ދިރާސާތައް ކުރަމުން. މިފަދަ ހުރިހާ ކަމަކީ ވެސް ސިފައިންގެ އޮޕަރޭޝަނަލް ޤާބިލްކަމާ ވެސް ގުޅިފައިވާ ކަންކަން. މިފަދަ ކިތަންމެ ކަމެއް މިހާރުވެސް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކާ އެބަ ކުރިއަށްދޭ. ކާފު ސިފަވަރުގަ ހަދާ އެކަތަ ބަނދަރަށް ބޭނުންވާ ބިން ހިއްކުމުގެ މަސައްކަތް އެދަނީ މިހާރު ކުރިއަށް. ރާއްޖޭގެ ތަރައްގީގެ އެހެން މަޝްރޫއުތަކާއެކު ސިފައިންގެ ޚިދުމަތުގެ އޮނިގަނޑަށް ވެސް ބަދަލުތަކެއް އެބަ ގެންނަންޖެހޭ. ހދ. ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީކޮށް ނިމޭއިރު، އެ ސަރަހައްދުގެ އިޤްތިޞާދީ ހަރަކާތްތައް އިތުރުވެގެންދާނެ. އެކަމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު ނިންމި ޅަވިޔަނި މާފިލާފުށީގަ މިހާރު ހިންގާ އެމްއެންޑީއެފް ނޮދަން އޭރިއާގެ ހެޑްކުއާޓަރ ހދ. ހަނިމާދޫއަށް ބަދަލުކުރުމަށް. އެ ހެޑްކުއާޓަރު އެޅުމުގެ މަޝްރޫޢު މިހާރު ވަނީ ކޮންޓްރެކްޓަރާ ހަވާލުކޮށްފަ. މީގެ އިތުރުން ވެސް ސިފައިންގެ އޮޕަރޭޝަނަލް އަދި ލޮޖިސްޓިކްސް ގާބިލްކަން އިތުރުކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. މިދިޔަ 4 އަހަރުގެ ތެރޭގަ ދިވެހި އަސްކަރިއްޔާގެ ތަރައްގީއަށްޓަކާ ކުރި ގިނަ މަސައްކަތްތަކުން ދިވެހި ސިފައިންގެ ގާބިލްކަން މީގެ ކުރިން އިތުރުކުރެވިފާ ނުވާހާ މަތީ މިންވަރަކަށް މިހާރު ވަނީ އިތުރުކުރެވިފަ. ސިފައިންގެ އޮޕަރޭޝަނަލް ގާބިލްކަން އިތުރުކުރުމަށް މިހާރު ރޭވިފާވާ އެއްކަމަކީ، ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީގަ ސިފައިންގެ އަސްކަރީ ތަމްރީނުތައް ކުރިއަށް ގެންދިޔުމަށް ބޭނުންވާ އެޑްވާންސް ވެޕަން ފަޔަރިން ސިމިއުލޭޓަރ ހޯދުން. އިރާދަކުރެއްވިޔާ މިއަހަރުގެ ތެރޭގަ އެފަދަ ހަތަރު ސިމިއުލޭޓަރ ރާއްޖެ ގެނެސް ބޭނުންކުރަން ފެށޭނެ. މީގެ އިތުރުން ވެސް ސިފައިންގެ އަސްކަރީ ގާބިލްކަން އިތުރުކުރުމަށް ގުޅިފާ ކިތަންމެ ކަމެއް ހިނގަމުން ދާކަން މިރޭގެ ރިޕޯޓްގައިވެސް ފާހަގަކޮށްފި. އެގޮތުން މިއަހަރުގެ ތެރޭގަ ކުރަން ނިންމާފާ އެއްކަމަކީ، ސިފައިންގެ ކްރިޓިކަލް އިންފްރާސްޓްރަކްޗާގެ ސެކިއުރިޓީ ހަރުދަނާ ކުރުމުގެ ގޮތުން އެންޓި ޑްރޯން ސިސްޓަމްތަކެއް ހޯދުން. ދިވެހިރާއްޖޭ ގައުމީ ދިފާއީ ބާރަކީ އަސްކަރީ ޚިދުމަތްތަކަށް ޚާއްޞަ މުއައްސަސާއަކަށް ވިޔަސް، ދިވެހި ސިފައިން އަދާކުރާ މަދަނީ ޒިންމާތަކާ ވާޖިބުތައް މަދެއް ނޫން. އެއްގަމާ ކަނޑުމަތީގަ ހިނގާ ނުރައްކާތެރި ހާދިސާތަކުން މީހުންގެ ފުރާނަޔާ މުދަލާ ގެދޮރު ރައްކާތެރިކޮށްދިނުމުގެ އެންމެ މަތީ ޒިންމާ އަދާކުރަނީ ދިވެހި ސިފައިން. ކަނޑު ދަތުރުފަތުރުގަ ކުރިމަތިވާ ނުރައްކާތެރި ހާދިސާތަކުން މީހުންގެ ފުރާނަޔާ މުދަލާ އުޅަނދުތައް ސަލާމަތްކޮށްދިނުމުގައިވެސް އެންމެ މުހިއްމު ދައުރެއް އަދާކުރަނީ ދިވެހި ސިފައިން. ސިއްހީ ކުއްލި ހާލަތުގަ ބަލިމީހުން އެއްތަނުން އަނެއްތަނަށް ގެންގޮސްދިނުމުގައިވެސް މަގުންނާ، ވައިގެ މަގުންނާ، ކަނޑުމަގުންވެސް ދިވެހި ސިފައިން އަންނަނީ ވަރަށް މުހިއްމު ޚިދުމަތްތަކެއް ކޮށްދެމުން. ކުރިއަށް އޮތް ދުވަސްތަކުގައިވެސް ސިފައިންގެ މުހިއްމު ދެ ދާއިރާގެ ތަރައްގީއަށް އިތުރު ސަމާލުކަމެއް ދިނުމަށް އަޅުމެން ގަސްތުކުރާ ވާހަކަ ދަންނަވަން. އެއް ދާއިރާއަކީ ސިފައިންގެ ކޯސްޓް ގާޑުގެ ޚިދުމަތްތައް. އަނެއް ދާއިރާއަކީ ސިފައިންގެ ފަޔަރ އެންޑް ރެސްކިއުގެ ޚިދުމަތް. މި ދެ ދާއިރާއަކީ ވެސް އިޖްތިމާޢީ ގޮތުންނާ އިޤްތިޞާދީ ގޮތުން އާންމު ރައްޔިތުންނާ ސީދާ ގުޅުން ހުރި ދެ ދާއިރާ. މަސްވެރި އުޅަނދުތައް ބޮޑެތިވެ، މަސްވެރިން ކަނޑުމަތީގަ ހޭދަކުރާ މުއްދަތު އިތުރުވަމުން އަންނައިރު، ކޯސްޓް ގާޑުގެ ޚިދުމަތްތައް ވެސް އެވަރަށް ފުޅާކުރަން ޖެހޭނެ ކަމަށް ގަބޫލުކުރަން. މާލެ ސަރަހައްދުގެ އިމާރާތްތައް އެ އަންނަނީ އުސްވަމުން ބޮޑެތިވަމުން. އެއް އިމާރާތެއްގަ ދިރިއުޅޭ މީހުންގެ އަދަދުވެސް އަންނަނީ އިތުރުވަމުން. މިކަމަށް ރިއާޔަތްކޮށް، ސިފައިންގެ ފަޔަރ އެންޑް ރެސްކިއު ޚިދުމަތް އިތުރަށް ތަރައްގީކޮށް، ޒަމާނީ ކުރުމަކީ އަޅުމެން ކުރަން ނިންމާފާވާ ކަމެއް. އެހެންކަމުން، ދިވެހި ރައްޔިތުންނަށް ދެމުން އަންނަ މި މުހިއްމު ޚިދުމަތްތައް އަގު ވަޒަންކޮށް، މުޅި މުއައްސަސާ ޝާމިލްކޮށް، އެންމެހާ ދިވެހި ސިފައިންނަށް ދިވެހި ރައްޔިތުންގެ ނަމުގަ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ދިވެހި ސިފައިންނަށާ ސިފައިންގެ އާއިލާތަކަށް އަބަދުވެސް ފާގަތިކަމާ ކުރިއެރުމަށް އަޅުގަނޑު އެދެން. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، ދިވެހި އުއްމަތުގެ މިނިވަންކަމާ ޤައުމިއްޔަތު ދިފާޢުކުރުމުގަ ސާބިތުވެ ތިބުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެހާ ސިފައިންނަށް މިންވަރު ކުރެއްވުން. ރާއްޖޭގަ އަމަން އަމާންކަން ޤާއިމްކޮށް ދެމެހެއްޓުމަށްޓަކާ އާންމު މަސްލަހަތު ރައްކާތެރިކުރުމަށާ ރައްޔިތުންގެ މެދުގަ އެއްބައިވަންތަކަން ދަމަހައްޓާ ރާއްޖެއަށް ތަނަވަސްކަމާ ފާގަތިކަން ހޯދާދިނުމަށް މިކުރާ މަސައްކަތުގަ އެކަލާނގެ ބަރަކާތްލައްވާ ކާމިޔާބާ ކުރިއެރުން މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.